โชคเจริญใจ๋ จงมีแก่ต้านบรรดาคณะศรัทธาญาติโยมนักศีลนักบุญต้านผู้ฟังตังหลาย ตึงญิงตึงจายตึงหนุ่มตึงเฒ่า โอกาสบัดนี้อาตมาภาพ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนา อันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้เตสน์เตสนาธรรมผ่านไปตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ออกอากาศตี้วัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยมีอาตมาภาพนั้น เป๋นผู้ดำเนินรายก๋านตลอดระยะเวลา 1 ชั่วโมง เป๋นประจ๋ำทุกวันพฤหัสบดี ซึ่งวันนี้ก็เป๋นวันพฤหัสบดีตี้ 18 เดือนมิถุนายน พุทธศักราช 2563 เพราะว่าเป๋นมื้อจั๋นทร์วันดีเน่อ ศรัทธาญาติโยมต้านผู้ฟังตังหลายนะ วันนี้ก็มีศรัทธาญาติโยม ก็ทำกิจกรรมทำบุญขึ้นบ้านใหม่ สืบโหราจาต๋าอะหยังต่างๆ กิจกรรมอะหยังต่างๆ ภายในวัด ตลอดจ๋นเถิงตางข้างนอกวัด ก็เป๋นไปต๋ามปกติมาตั๋วเล็กตั๋วน้อยละ ศรัทธาญาติโยม ศรัทธาญาติโยมต้านผู้ฟังตังหลายนะ ตี้สดับฮับชมอยู่ตางสถานีวิทยุก็ดี ตี้ติดต๋ามตางเฟซบุ๊กไลฟ์พระมหาสมชาติ นันทธรรมิโกก็ดี วันนี้เป๋นก๋านทดลองออกอากาศตางเฟซ ซึ่งก็เป๋นรูปแบบใหม่นะ ใหม่เฮานี่เก่าเปิ้นเนาะ ศรัทธาญาติโยมเนาะนะ ศรัทธาญาติโยมก็สามารถตี้จะหันอะหยังต่างๆ ตางเฟซได้มีความชัดเจนยิ่งขึ้น ส่วนศรัทธาญาติโยมคนเฒ่าคนแก่ตี้บ่สามารถจะติดต๋ามตางเฟซได้ ก็บ่เป๋นหยังนะ โยมป้อโยมแม่ก็ติดต๋ามตางสถานีวิทยุทุกคลื่นสถานีก็ได้เหมือนกั๋น วันนี้ศรัทธาญาติโยมต้านผู้ฟังตังหลายนะ อาตมาภาพได้น้อมนำพระราชธรรมเตสนามีจื้อเรื่องว่า ผูกฟ้าแมงคาน ผูกตี้เจ็ดละเน่อ ศรัทธาญาติโยม ตี้จะได้นำมาเตสน์เตสนา หื้อกับคณะศรัทธาญาติโยมได้ฟังในต๋อนเมื่อเจ๊าวันนี้ ก็ขอหื้อศรัทธาญาติโยมต้านผู้ฟังตังหลาย ได้นำหลักธรรม นำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ไปใจ๊ประพฤติปฏิบัติหื้อเป๋นประโยชน์ต่อชีวิตและก็ต่อสังคม หื้อดำเนินชีวิตอย่างมีสตินะ ใจ๊ชีวิตอย่างมีสติ อาจจะเป๋นอุปสรรคในก๋านถ่ายทอดสด เพราะว่าระบบนั้นต้องใจ๊สัญญาณอินเทอร์เน็ตเนาะนะ เมื่อสัญญาณอินเทอร์ เน็ตมันบ่ค่อยจะดีนะ มันก็ส่ง สา สา โมกัตถวา สุริโย มหาเตโจ สุรุจิ โพเทติ โส ปัญจกัง โอ คนหารักสี พนมมาสีญาติ ลำดับธรรมเตสนามาแต่เก๊า ตราบต่อเต้าเถิงตาน ยังสัตตกัณฑ์ถ้วนเจ็ดปาง เมื่อสมเด็จเจ้าฟ้าแมงคาน พร้อมกับเสนาหารรามาแห่งเจ้า เดินต่อเต้าไปเถิง ยังเขตแดนเมืองทะไรพรหม อันอยู่ล่วงบนหนอากาศ บ่แล้วก็ปะใส่อาสรมแห่งพระราเส ตนวิเศษสองเจ้าก็ก้มเขตน้อมถวายตน ขอสัพปุริสะเจ้าตังหลายเอ๋ย อันมานั่งยายเป๋นหมู่ดักถ้าอยู่ฟังธรรม แห่งตนองค์คำตี้ไว้ ดังจักเตสนาไว้ไปนาจาแรนนา เตปิอุโภ ในกาละยามนั้นนา ส่วนอันว่าเจ้าฟ้าแมงคาน พร้อมโดยเสนาหารก็ปากั๋นเข้าไปสู่ในอาสรมแก้วกู่แห่งศีลธรรมแล้วกระตำบำเริญอุปถากยังตนเจ้าราศีทุกค่ำเจ๊าวันยาม ปฏิบัติต๋ามกำสั่งสอนแห่งพระราศี จุเยื้องบ่เฟือนหวั่นไหว ต๋ามดังอารมณ์อันได้เตี้ยงเต้าสองเจ้ากุมาร มีใจ๋บานมั่นคงอด มีความเปียรบ่หดย่อบ่เหลือ กำพระราศีสอนสั่งเต้าอดตั้งใจ๋ดี ส่วนตาปาสาราศีธรรมเจ้าหันนางหน่อเนาปฏิบัติตนสะดีแล้ว ก็เมตใจ๋ บ้านบ่เศร้าหมั่นศึกษาเล่าเฮียนดี ยังศิลปวิชามีมวลมาก ตั้งใจ๋แต๊หากเฮียนเอา ต๋ามดังเป๋นเต้านักปราชญ์ บ่มีอันขาดวิดเกิน เจ้าก็หื้อสองเจ้าจับลืดไปนา พระราศีจึงมีเมตตาคุณนา ยังสองเจ้าบอกสอนเล่า ยังมนต์ยำแก่หนอ พุทธังแมงคานเจ้ากับตังรามะเจ้าเสนา ว่าอันว่าเจ้าตังสองยังปรารถนาใค่เถิงกองวิเศษ จุ่งตั้งใจ๋จิตเจต จ๋ำเอายังมนต์อันเฮาจักบอกสามข้อ จุ่งมีใจ๋ต่อฟังไป จ๋ำไว้หื้อมั่นบทนึ่งนั้น ใส่ผ้าแก่นไท้ราศีธรรม ก็บอกมนต์ยำวิเศษว่า สองเจ้าตั้งจิตเจตฟังเอา อันนึ่งได้ตี๋งัว 3000 สี่ตี๋นมันอยู่บ่ได้ เต้าล้มไขว่ของลอง บทถ้วนสอง หื้อมนต์ปูนไว้เหนือมือ แล้วหื้อเป่ากั๋น ใผมาใค่ฆ่ายังเฮา มันผู้นั้นก็จัก ต๋ายเต๋มว่ามีหลายสันใด ก็จุ่งอย่าได้กั๋ว พญานเจ้าจุ่งอย่าได้สะต้านหวั่นไหว อย่าได้ตกใจ๋กั๋วฟุ้งซ่าน หื้ออยู่กับบ้านสุขเสริญบนถ้วนสาม หื้อเจ้าได้หมั่นจับเลือแล้วมนต์น้ำส่วยหน้า และตบหัวเอาน้ำตั๋วเหาะซานขึ้นอากาศสยองอยู่วาริยาบลับต๋าคน ยามนั้นคนตังหลายบ่มีใผหันตั๋วเจ้าได้ มนต์ตังหลายนี้กูป้อปงปันเมียดไว้หื้อแก่สองหน่อไท้บุตรา แล้วพระฤๅษีก็บอกเป๋นคาถาหื้อไว้ว่า หื้อสองเจ้าได้จ๋ำเริญอย่าขาดสาย ก็จักหายตกโศกได้ป๊นโลกจากภัยมาร ดักนี้ว่า ตุเร สันโต ปะกาเสนติ หิมวันโต ก็มีวัดนั้นแลนา เอวังวุตเต กันพระฤๅษีธรรมบอกมนต์แล้ว ก็มอบปันยังดาบแก้วธโนไชย พร้อมเกือกใสวิเศษ ตังกงจักรแสงแก้ว เตศผ่องราศีว่า เจ้าจงเอาไว้ผาบหมู่มารผีร้าย ยามเมื่อเจ้าต้องพ่ายโลกสากล ยามนั้นหนอทศพลแมงคานกับเจ้าเสนาหารจื้นโส จึงนบขาบเจ้าตาปะสาว่า ข้าแด่พระฤๅษีเป๋นเจ้า ข้าลูกเต้าตังสองได้เฮียนฮู้ยังกองมนต์ทลายเปตตังอาคมวิเศษมนต์ยาม จากตนทาลงธรรมเป๋นเจ้า บ่เต้าแต่นั้นเล่า ตนป้อเจ้าจักมอบปันของสำคัญวิเศษ อันจักได้ป้องกั๋นอาเพศมนต์ยำ ผู้ข้าตังสองหม่อนไท้ขอน้อมขาบไหว้เจ้าป้อฤๅษี ต๋นเมฆุณนา อานันตา บ่อาจสังขยาอาจนับได้ ผู้ข้าตังสองจ๋ำจื้อไว้บ่ลืมลง แล้วหนอทศพลจึงไหว้สาถามพระฤๅษี ถามปัญหามนต์เล่าตังสาม เปื้อหื้อหายยังความสังกาว่า ข้าแด่พระฤๅษีต๋นแก้วได้บอกปันแล้วยังข้อ 10 ป่า ผู้ข้ายังกังขาบ่แล้ว ขอต้านต๋นแก้วจุ่งได้ไขความในแห่งปัญหาหื้อแก่ผู้ข้าตังสองฟังแด่เต๊อะ ตาตา ในกาละยามนั้น ตาปาสีส่วนอันว่าพระฤๅษีแก้วไท้ จึงได้แก้เตสนายังปริศนาปัญหาข้อเก้า ว่าหื้อเจ้าตี๋งัวได้ 3,000 หื้อสี่ตี๋นมันยันอยู่บ่ได้ ล้มกิ่งไขว้ลงนอน อันนั้นคือหากมาได้หื้อเจ้ามีโยนิโสมนสิการกับต๋น จักกระทำกิจตังปวงหื้อเจ้าได้พิจารณาถ้วนถี่ หื้อฮู้ตี้อันเป๋นบาปเป๋นบุญ หื้อฮู้ยังกูลและโต้ษ ฮู้จักประโยชน์และประโยชน์แต๊ดีหลี ถ้าหลับแม่วิจยาผ่องแผ้วเลือกแล้วเอา อยากทำอันเป๋นบุญกรรมไว้กับต๋น หื้อขับ อกุศลตังมวลหื้อไก๋จากตั๋วเจ้า ได้หันอันใดเล่า ขอเจ้าอย่าฮู้หันเปล่าดอมได้ อันว่างัวนั้นไส้ ต้านก๋ำหนดไว้มีสี่ ไขแจ้งตี้บ่มีตี้สังกา งัวนั้นนาบ่ละยังโคกอันตี้เกยอยู่แห่งต๋น เตียนย่อมมีความอดทน แบกเอาแอกไว้บนบ่า ลากเข็นกว่าบ่ถอยหน อันนึ่งกิ๋นหญ้าตังมวลโดยใจ๋ต๋นแล้ว จึงเค้นน้ำแต่เล่ากั๋น เจ้าขอหื้อกระทำกำลอนได้ เตียนย่อมกระทำต๋ามแต๊ไส้ ปุคคละผู้ใดเกิดมาในมนุษย์สโลกโลกา บ่ละยังเวลาโอกาสหื้อกาคาดไปได้ พิจารณาผ่ออัตตก๋ายแห่งต๋นว่าเกิดมาเป๋นคนในโลก ตุ๊กข์สุขโศกโศกาอุปัชฌิตวากั๋น ว่าเกิดมาแล้วในโลกจาติ เตียนย่อมกาคาดหายไป อุปไมยเหมือนดังงัวบ่ละหนีจากคอกเก่า เหตุดังอั้นโยคาวจรเจ้าตังหลายจึงได้กฎหมาย สมาทานเอายังศีลธรรมอันเจียงขาดไว้แล้ว หื้อผ่องแผ้วหมดใจ๋ดังงัวเอาแอกลากไปนั้นแลนา ตราบเถิงตี้ยังปุคคละผู้จักตั้งต๋นตั๋ว หื้อปราศจากความกึ๊ดมืดมัวบาปเศร้า เมื่อฮับเอากำสั่งสอนแห่งป้อแม่เจ้า นักปราชญ์อาจ๋ารย์หากได้ไขขานบอกกล่าว น้อมแนวตั้งใจ๋ฟัง ก็อุปมาดังงัวกิ๋นหญ้าหากจ๋อมกว่าเล็มไปต๋ามเปิงใจ๋ และอิ่มแล้วก็ยังกิ๋นน้ำนั้นแลนา สัปปุริสะเจ้าตังหลายเอ๋ย หากตั้งใจ๋ต๋นฮับเอาธรรมกำสอนแห่งป้อแม่และฝูงเฒ่าแก่อาจ๋ารย์ บ่ปัสหารเก่งกล้าเป๋นผู้ตั้งหน้าฟังกำสอนแต๊ไส้ อุปมาดังงัวกระตำกำสอนสั่งแห่งเจ้า หากฝึกไว้บ่ขี้คร้านย้านยังก๋านงานจะแลนา ตถาในกาละยาบนั้น อันว่ามหาสัตว์เจ้าได้ยินกำเล่าปัญหา ก๋านข้อเก๊าดังพระฤๅษีเจ้าหากกล่าวยาบนั้น สองหน่อเต้าก็เจยจม บานกล่าวกำสาธุก๋านยินดีกับพระฤๅษีเจ้า แล้วก็ไหว้สาถามยังปัญหาถ้วนสองแลนา ยาบนั้นพระฤๅษีจึงไขสารว่า หื้อก๋านหื้อมนต์ยังปูนตั้งไว้เหนือมือแล้วหื้อเป่า คือว่าหื้อแบ่งยังเข้าของ ปูนไว้เป๋นสี่ส่วนแล้ว เก็บเมียดไว้อาจนึ่ง เอาเลี้ยงต๊องไส้ หากปอควรเข้าของจักเตี้ยงเต้า เพราะว่าเข้าของนั้นฮู้จักประมาณ ส่วนตี้สองนั้นหื้อได้กระตำบุญหยาดน้ำหมายตาน ไปอย่าขาดเปื้อเป๋นบุญฝากไว้กับตั๋ว ส่วนตี้สามนั้นหื้อหอมยับไว้ เก็บไว้อย่าหื้อได้วิดขาด ยามเมื่อเป๋นพยาธิภัยยา ถูก ก๋ายาแห่งเจ้าจักบ่ได้อับจ๋น ส่วนตี้สี่นั้นหื้อเอาเลี้ยงป้อแม่แห่งตน อย่าละขว้างไปไหน จุ่งยกไว้บนหัว ปฏิบัติปัดปัวยังป้อแม่สองเฒ่า อย่าละหื้ออยู่โศกเศร้าดอมดาย เพราะบุญป้อแม่มีหลาย บุตราลูกคนใดบ่เนรคุณ หิหาเข้าของอันใดก็มั่งมน ตนเต้าบ่มีวิตบ่มีขาด ในภาวะจาตินี้บ่อับจ๋น ก๋านบางอัตตาตนแตกม้างจากโลกกว้างเมืองคน ก็จักไปเป๋นเตวบุตรเตวดาเจ้า ตนละผาเสริฐในห้องเลิศเมืองสวรรค์ ส่วนกำว่ากั๋นเขาปองใค่ฆ่า ก็เขานั้นหากจักต๋าย ต๋ามกฎหมายกล่าวไว้ว่า ความกำกี้ใจ๋ดำ มีใจ๋อธรรม มักตางบาป มักกำราบราวีสัตว์ในโลก โลกเกโลกไต อันว่าธรรมกับนี้กั๋นเกิดแก่จิตใจ๋คนใด ปุคคละหญิงจายในโลกเตี้ยย่อมหื้อได้ตุ๊กข์โศกเศร้าโศกา เป๋นไฟปาละเอาไหม้ ปุคคละนั้นใส่เตี้ยย่อมต๋ายจากความดี อันกำเต๋มว่าเปิ้นมีหลายสันใด ก็อย่าได้กั๋วผะย้าน จุ่งอย่าได้สะท้านหวั่นไหว อย่าตกใจ๋กั๋วฟุ้งซ่าน หื้อได้อยู่บ้านสุขเสริญ อันนี้เป๋นกำนักปราชญ์ตักเตื๋อนว่าหื้อเป๋นคนมีจิตใจ๋ตั้งมั่น มีความเปียรอดกลั้นบ่ลาถอยหนี เป๋นคนดีขันติธรรมเตี้ยงมั่น บ่หลีกเลี่ยงยังกิจกรรม ดังพระจอมธรรมเตสนา ว่า กะยิลาเจ กะยิลาเทศนัง ว่าก๋านกระทำก๋านอันใดแต่เล่า หากเต้าว่าเปิงกระทำกิจกรรมอันนั้นหื้อมั่นคงดี อุปมาหื้อดังเขาสิเนโรราช บ่หวั่นไหวลมปั๊ดปาด แต่ทิศนั้นแลนา ตังสุดว่ายามนั้นมหาสัตว์เจ้าฟ้าแมงคานกับเสนาหารแห่งเจ้าได้ยินกำเล่าจากหาย ก็แก้ปัญหาถ้วนสองมีแล้ว ก็มีใจ๋ผ่องแผ้วยินดี ยามนั้นพระนกแก้วจึงถามปัญหาว่า ข้าแด่ป้อฤๅษีเป๋นเจ้า จุกมีเมตต๋าไขปัญหาถ้วนสามแด่เต๊อะ ตาปะโส อันว่าพระฤๅษี ตนมีไมตรีบ่แคล้ว มีใจ๋ผ่องแผ้วเจยบาน จึงได้แก้ปัญหาถ้วนสามบ่เศร้าว่า ดูราปุตตาเหย ลูกเต้าจุ่งฟังเล่าหื้อดี แล้วจ๋ำไว้ในมโนทวาร วิธีจิตหื้อมั่นสวดมนต์ถ้วนสาม หื้อเอาน้ำส่วยนา และตบหัวเอาตั๋วเหาะซ่านขึ้นสู่อากาศ สยองโยริยาตขึ้นสู่เมืองฟ้า ลับต๋าวันทนเต๋มตัน บ่มีภัยอันใด อันนี้ไส้นักปราชญ์เจ้าเตสนาว่า อุทกัง อันว่าน้ำนี้มีภาวะจาติอันใสสะอาดเป๋นตี้ปรารถนา แห่งคนและเตวดาตังหลาย จุผู้ล้างเปิดตมอันติดแปด ก๋ายาบรรเตาเสียความหิวแต๊ไส้ หื้อจุ่มเย็นนำนา อันธรรมดาผู้จักตั้งตนเป๋นคนดีเตี้ยงเต้า ย่อมมีน้ำใจ๋บ่เศร้า บริสุทธิ์ประดุจดังน้ำ ามใส สะอาดบ่ได้ประมาทละสา เป๋นคนมีกำจาดสุภาพ มีใจ๋เอิบอาบด้วยเมตตาวิหารธรรม บ่กระทำยังปาปกรรมน้อยใหญ่ เป๋นผู้มักใฝ่แสวงหายังกุศลาบุญญา บ่ขาดในอันนึ่งนัก พระเจ้าหากแก้ไขจา ว่าปุคคละหญิงจายผู้เกิดมาในโลกไตเตี้ย ย่อมมีหน้าตี้ก๋านงานแห่งตน ฐานะตนป้อแม่หื้อกระทำต๋ามตี้แต๊ อย่าหื้อได้เสียหาย ฐานะเป๋นลูกหญิงจายก็ฮู้หน้าตี้ของตน อย่าล่วงข้ามใส่ดีหลี เมื่อตนมีต๋ำแหน่งหน้าตี้แห่งครูบาอาจ๋ารย์ ก็หื้อกระทำก๋านหื้อถูกแม่นยำแบบเบา ฐานะตี้เป๋นลูกศิษย์เล่า ก็หื้อเคารพเจื้อฟังกำแม่น กระทำราชกรรมแห่งเจ้าฟ้า ก็ปฏิบัติต๋ามหน้าตี้หื้อหมดใส ปุคคละคนใดนั้นใส่ ปฏิบัติต๋ามหื้อดีงามผ่องแผ้ว กึ๊ดกระตำเยื่องใดแล้วก็หื้อเป๋นประโยชน์แก่สัตว์ตังหลาย เตี้ยงเต้าอันนักพรตพระเจ้าว่าตบหัว แล้วเอาตนตั๋วขึ้นสู่อากาศ สยองวิริยาตลับต๋าวัน คนเมียนั้นบ่มีใผหันได้ ต้านข้าไว้เป๋นปริศนาปัญหา เปื้อหื้อโยคาวจรเจ้าป๊นจากโอกาตวัฏสงสาร ได้ปังเป๋นกรรมฐานภาวนา อย่าได้ขาด มีอนุสติเป๋นตี้วิสัย พิจารณาธรรมองค์คุณนั้นนานา ขันธาตุสี่ตังมวล ปุคคละผู้นั้นก็จักป๊นจากตุ๊กข์โต้ษปายฮู้แลนา เตปิ อันว่าสองขาหนุ่มเฒ่าได้ฟังฤๅษีกล่าวตันนั้นแล้วก็มีใจ๋จมจื้นจมบาน พระฤๅษีเจ้าก็บอกสอนยังสิปาตังมวลแก่พระนัตตนเจ้าฟ้ากับเสนา สองแก้วไท้ก็อำลา เปื้อจักไปแสวงหาพรหมจารี ก็มีในวานั้นแลนา ตัสมิง คะเน ในขณะยามนั้น สองเจื้องจั้นกุมารนบสการ อำลาต้านฤๅษีว่าขอไป สวัสดีเตี้ยงเต้า ว่าขอลาพระฤๅษีหน่อไท้ไปตวยหา ยังนางพรหมจารีอันอยู่ในเมืองทะไหลพรหมเวียงแก้วปู๊นก็มีแลนา ปุณณเตวะเส ในวันโลนรุ่งเจ๊า สองหน่อเนาก็ปากั๋นหาบเอายังก๋วยและใบตองตังดอกไม้ผองบ่น้อย นำไปถวายยอดซ้อยมหาพรหม ในมหาปุริโรมราชนิเวศน์ เมื่อเถิงยามราตรีสันนั้นแล้ว ส่วนนางหน่อแก้วจื้อพรหมจารี หากจัดแต่งดีต๋ามโกมไฟบนตี้หอใจ๋ผาสาท ยามนั้นเจ้าน้อยราชแมงคานก็สัตตาหันนางหน่อแก้วพรหมจารี ส่วนแมงคานก็มีหัวใจ๋ปานดังจักแตก ลอไหลแวกไหลไฟลอน ส่วนอันว่าลามาเสนาจึงจวนหนอราชเจ้าฟ้าแมงคานไปสู่ยังตี้อยู่โรงกองแล้ว จวนกั๋นกิ๋นข้าวอิ่มแล้ว ม้อยหลับไปแลนา ราตรียาในก๋างคืนนั้นแล รุ่งสายฟ้าพุ่งขึ้นมา กษัตราตื่นแล้วก็เรียกเสนาแก้วตันใจ๋ว่า ดูราเสนาในหมู่เจ้า จุ่งรีบไปตี้กองเอาอุ่นเมือง บ่เซาจักหื้อนางหน่อเนาพรหมจารี ยามนั้นรามาเสนาก็ไหว้สายังพระบาทเจ้า ในกาลยามนี้เล่าบ่ดีควร ยามนั้นพระบาทได้ต๋นใหญ่จึงขับใจ๊หมู่เสนาว่า จุ่งไปเร็วลาอย่าจ๊า ยามนั้นเสนาเจ้าฟ้าบ่อาจขัดขืน จึงรีบไปตี้กองใจ๋ เสียงกองนั้นเหมือนดังเสียงเพลง ขับไปรอดหูนางพรหมจารี ก็มีสัตว์นี้แลนา ตะมะทังปะกาเสนโต อันว่าสัพพัญญูต๋นเป๋นครูล้ำเลิศ พระพุทธเจ้าโปรดโลกและเตวดาตังหลายเหมือนหมู่เข้าสู่มหาเนรปาน พระจึงแต่งเตสนาว่ามหาสัตโต ภิกขเว ดูราภิกขุตังหลายเหย ต๋นทรงศีลใสบ่เศร้า ยามนั้นหนอเจ้าฟ้าแมงคานกับเสนาหารกู้เจ้าก็ปากั๋นปิ๊กปอกเต้าขึ้นไปสู่สำนักพระราศีธรรม ต๋นป้อไปเถิงแล้ว สองหนอเจ้าก็ไปกราบไหว้พระราศีว่า ภันเต ข้าแด่พระป้อเป๋นเจ้า บัดนี้ลูกเต้าได้ปิ๊กไหว้ขึ้นมา โยกับตาปะสาป้อเจ้าว่าอั้น ยามนั้นพระราศีต๋นป้อก็กล่าวกำไจยมงคลว่า จยตุภวัง จยมังคลัง ขอลูกหลักตังสอง จุ่งมีไจยมงคลอยู่สวัสดี เตี้ยงเต้าได้ 120 ขวบ เข้า วาสาก็มีแลนา เนติตัง ขิยาสังวรรณนา วิเศษจาห้องเหตุ หุกฟ้าแมงคาน ผูกถ้วนเจ็ดก็บังคมสมเร็จสละเด็จ เอาละ พระธรรมเตสนาก็จบลงไปเนาะ ต่อไปมาสรุปสักหน่อยเน่อ ศรัทธาญาติโยม เพื่อหื้อเกิดความฮู้ความเข้าใจ๋ในก๋านฟังน้ำฟังธรรมเนาะ ศรัทธาญาติโยมต้านผู้ฟังตังหลาย หลังจากตี้เจ้าฟ้าแมงคานกับสหายรามเสนาก็ปากั๋นไปอยู่กับพระฤๅษีต๋นมีฤทธิ์วิเศษ ตี้ในป่าหิมพานต์ พระฤๅษีต๋นวิเศษ ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ก็ได้มอบมนต์นะ มนต์ก็คือว่าของดีของวิเศษนะ เป๋นคาถาอาคมอะหยังต่างๆ นะ หื้อหุกฟ้าแมงคานตลอดจ๋นเถิงเสนาหนุ่มเนานั้นได้ฮ่ำได้เฮียนได้ศึกษานะ หุกฟ้าแมงคานโพธิสัตว์เจ้า ตลอดจ๋นเถิงรามาเสนา ก็ได้ศึกษาฮ่ำเฮียนจ๋นได้จบ 10 ปราสาทนะ อู้ง่ายๆ ก็คือว่าพญาหม้อเฮียนกำเดียวก็จบอี้เต๊อะเนาะ ศรัทธาญาติโยมเนาะ แล้วทีนี้ศรัทธาญาติโยมตังหลายนะ พระฤๅษีก็ได้สอนพระโพธิสัตว์ของเฮานั้นสามข้อตวยกั๋นนะ ข้อตี้นึ่ง หื้อได้ตี๋งัว 3000 นะ ข้อตี้สอง คือเอามนต์นั้นเสกไว้เหนือหัว แล้วก็ เป่า ข้อตี้สาม หื้อมันจ๋ำเริญเอาน้ำมนต์ส่วยหน้าส่วยต๋า ตบหัวตบเก๊า นี่ อันนี้มนต์ตังสามเป๋นมนต์ตี้วิเศษนะ ตี้สอนหื้อกับฮูกฟ้าเม็งคาร ตลอดจ๋นเถิงรามาเสนาอามาตย์หื้อได้ฟัง แต่ว่าพระโพธิสัตว์ก็บ่เข้าใจ๋ ศรัทธาญาติโยมนะ ก็เลยขอพระเจ้าฤๅษีนั้นได้แก้ปัญหาตังสามข้อนี้กำเต๊อะว่ามันเป๋นจาใด ตึงข้อตี้นึ่ง ข้อตี้สอง ข้อตี้สาม พระฤๅษี ศรัทธาญาติโยมต้านผู้ฟังตังหลายนะ ก็ได้แก้ไขปริศนามนต์ตังสามข้อหื้อพระโพธิสัตว์เจ้าไว้นะ ข้อตี้นึ่งนั้น ศรัทธาญาติโยมต้านผู้ฟังตังหลายนะ พระฤๅษีเปิ้นบอกเอาไว้ว่า หื้อประพฤติปฏิบัติต๋น ตี๋งัว 3000 อี้เนาะ ตี๋งัว 3000 นั่นก็หมายความว่าอันธรรมชาติของงัว ศรัทธาญาติโยม จะมีความอดทนแบกเอาของหนักเอาไว้ บ่ว่าจะเป๋นแอก เป๋นอะหยังต่างๆ เอาไว้บนบ่า แล้วก็ตั้งอกตั้งใจ๋กิ๋นหญ้า ก้อยๆ เล็มหญ้าไปเตื้อเล็กเตื้อน้อย ปุคคละคนใดตี้เกิดมามนุษย์โลก ศรัทธาญาติโยม จะต้องมีความอดทนนะ มีความอดทนอดกลั้นหื้อเหมือนงัว บ่ว่าเปิ้นจะใจ๊ บ่ว่าเปิ้นจะหื้อแบกหื้อหามอะหยังต่างๆ นะ ก็ทำก๋ายทำใจ๋ของต๋นนั้น หื้อมีความอดทน หื้อมีความใจ๋เย็น หื้อมีความตั้งมั่น เหมือนกับงัวนะ ซึ่งบ่หนีละคอกเก่า เพราะฉะนั้นผู้ประพฤติปฏิบัติธรรมตังหลาย เมื่อจะประพฤติปฏิบัติธรรม เมื่อมีความอ่อนอกอ่อนใจ๋นะ ก็หื้อสมาทานยังศีลยังธรรมเอาไว้นะ ทำตั๋วหื้อเป๋นเหมือนงัว มีความอดทน แบกแอก แบกของอะหยังต่างๆ ตี้มันหนักๆ เอาไว้บนหลังมัน แต่ว่าบ่ฮู้สึกเจ็บ บ่ฮู้สึกปวด ก็ยังกิ๋นหญ้าเล็มหญ้าไปต๋ามธรรมชาติของมัน โดยบ่สนใจ๋ว่าของหนักตี้อยู่บนบ่าของมันนั้น แอกตี้อยู่บนบ่าของมันนั้น ว่าจะมีความหนักหนาปาป้านอย่างใดก็ต๋าม บ่มีความสนใจ๋ เพราะฉะนั้นศรัทธาญาติโยมนะ เมื่อเฮาประพฤติปฏิบัติหลักธรรมกำสั่งสอนของพระสัมมาสัมพุทธเจ้า แน่นอนก็ต้องมีก๋านเบื่อหน่ายนะ แล้วก็มีก๋านตี้ว่า โอ้ มันมีสะปะสะเปด มีความเบื่อหน่ายเกิดขึ้นนะ มีความบ่อดทนเกิดขึ้นนะ จากนั้นก็นะ หื้อประพฤติปฏิบัติต๋นเหมือนกับงัวนะ ซึ่งแม้ว่าตั๋วเก่านั้นได้แบกได้หามอะหยังต่างๆ ซึ่งมันเป๋นสิ่งตี้หนักอยู่บนคออยู่บนบ่า แต่ก็บ่เกยบ่นบ่เกยว่านะ ก้อยตั้งใจ๋เล็มหญ้าไป กิ๋นน้ำไป ใจ๊จีวิตไป อันนี้เปิ้นสอนในเรื่องของความอดทน ศรัทธาญาติโยมนะ ส่วนข้อตี้สอง ศรัทธาญาติโยม เปิ้นบอกว่าหื้อเอามนต์นั้น เอาไว้เหนือมือแล้วก็หื้อเป่า นี่นะ เปิ้นก็หมายความว่าศรัทธาญาติโยมตังหลาย เมื่อเฮาเกิดมามีจีวิตเนาะ เฮามีทรัพย์สินเงินคำอะหยังต่างๆ เฮาก็ต้องแบ่งทรัพย์สินเงินคำอะหยังต่างๆ เหล่านั้น เอาไว้ใจ๊ เอาไว้จ่าย ส่วนตี้นึ่งเอาไว้เลี้ยงต๊องไส้ ส่วนตี้สองก็เอาไว้ทำบุญหยาดน้ำหมายตาน ส่วนตี้สามก็เอาไว้ฮักษาชีวิตของตั๋วเก่าเมื่อเป๋นพยาธิ และส่วนตี้สี่ก็หื้อเลี้ยงป้อเลี้ยงแม่ อย่าไปละไปขว้าง อันนี้คือมนต์ข้อตี้สอง ส่วนข้อตี้สาม ศรัทธาญาติโยมต้านผู้ฟังตังหลาย เปิ้นก็บอกเอาไว้ว่า ถ้าเฮาต้านตังหลาย น่าจะทำกิจกรรมอะหยังต่างๆ เนาะ ในโลกนี้ นะ หื้อมีความเพียร นะ หื้อทำกิจกรรมอันนั้นๆ หื้อมันมีความสำเร็จด้วยความตั้งอกตั้งใจ๋ และก็มีความอดทนประดุจดังเหมือนกับเขา ภูเขา นะ ซึ่งธรรมชาติของภูเขานั้นบ่หวั่นไหวด้วยลมตี้มาปั๊ดปาด เพราะฉะนั้นศรัทธาญาติโยมตังหลาย ก๋านใช้ชีวิตในโลกนี้ นะ เฮาต้านตังหลายจะต้องมีความเพียรพยายาม มีความอดทนสูง นะ ทำตั๋วทำต๋นหื้อเหมือนดั่ง นะ ภูเขา ซึ่งบ่สามารถตี้จะคลื่นล้มลงได้ด้วยอำนาจแห่งลม ถึงแม้ว่าจะมีฟ้ามีฝน มีฟ้าฮ้องคะลึ้งตึ้งตั้ง ศรัทธาญาติโยมตังหลาย แต่ว่าภูเขาก็บ่สามารถตี้จะสะทกสะท้าน ศรัทธาญาติโยม ข้อตี้สี่ ข้อสุดท้าย ศรัทธาญาติโยมต้านผู้ฟังตังหลาย นะ เปิ้นบอกเอาไว้ว่า หื้อเอาน้ำเย็น นะ ล้างหน้าล้างต๋าตบหัว นะ นั่นก็หมายความว่า โอ้ ธรรมชาติของน้ำนั้นสามารถตี้จะกำจัดสิ่งตี้มันสกปรกโสโครกอะหยังต่างๆ เอาไว้ได้ นะ หื้อเฮาต้านตังหลายหมั่นเจริญศีลทานภาวนา นะ หมั่นเจริญกรรมฐาน วิปัสสนากรรมฐาน นะ เพราะ นะ วิปัสสนากรรมฐานนั้นจะปาเฮาต้านตังหลาย นะ มีความสะอาดใสบริสุทธิ์ มีจิตใจ๋ตี้มีความสะอาดบริสุทธิ์ผ่องใสได้ ด้วยอำนาจของศีลของธรรม อันนี้แหละศรัทธาญาติโยม ปัญหาตังสามสี่ข้อ ตี้พระฤๅษีได้แก้หื้อกับพระโพธิสัตว์เจ้าของเฮานั้น หื้อได้นำไปประพฤติปฏิบัติใจ๊ เพราะฉะนั้นศรัทธาญาติโยมหวังว่า ศรัทธาญาติโยมคงจะนำไปประพฤติปฏิบัติ แล้วหลังจากนั้นพระโพธิสัตว์และก็เสนาอามาตย์ก็ได้ลาพระฤๅษีไปเมืองถลายพรหมเพื่อไปตวยหานางพรหมจารี และทั้งสองคนนี้ก็ไปปะกั๋น นะ ตี้เมืองถลายพรหม นะ เรื่องราวก็เลยจบลงไปเต้าอี้ นะ เนื้อหาสาระผูกตี้แปดจะเป๋นอย่างใดเนาะ ศรัทธาญาติโยมก้อยติดต๋ามกั๋น นะ ในผูกตี้ห้าเนาะ นะ ในผูกตี้ห้า เพราะฉะนั้นขอหื้อศรัทธาญาติโยมต้านผู้ฟังตังหลาย ได้ติดต๋ามกั๋นต่อไป เหลือเวลานี่ประมาณ 9 นาที ศรัทธาญาติโยม นะ ต่อไปอาตมาภาพก็จะได้ฮับสายหน้าไมค์จากคณะศรัทธาญาติโยม แต่ก่อนตี้จะได้ฮับสายหน้าไมค์ ก็ขอประกาศอนุโมทนาก้าน้ำก้าไฟเนาะ ซึ่งก็มีศรัทธาญาติโยม ได้ฮ้ายได้ฮอมมา ก็มีแม่อรพิน ก๋องน้อย บ้านปงหนอง หมู่ 3 ตำบลเวียง เวียงป่าเป้า 100 บาท แม่อุ๊ยกุย ปันสา ร่วมสร้างพระธาตุเจดีย์วัดหนองยาว 200 บาท นะ ก้าน้ำก้าไฟ 100 บาท นะ ขอโมทนาเน่อ แล้วก็มีแม่แสงอินทร์ วงศารัตน์ บ้านปงหนอง ร่วมทำบุญมา 100 บาท แล้วก็มีแม่มารี มโนบง บ้านโป่งเทวี นะ ร่วมทำบุญสร้างยอดพระธาตุเจดีย์ 400 บาท ตานก้าน้ำก้าไฟ 100 บาท รวม 500 บาท แล้วก็มีศรัทธาญาติโยมทั่วไปตี้เปิ้นมาถวายตานวันนั้นแหม 300 บาท วันนั้นบ่ได้ปะกับอาตมาภาพเนาะ อาตมาก็ไปทำศาสนกิจตังนอก ก็บ่เป๋นหยัง ศรัทธาญาติโยมก็ฝากพระเณรเถรน้อยไว้ก็ได้ นะ อาตมาภาพก็จะได้ นะ นำมาประกาศอนุโมทนาหื้อกับคณะศรัทธาญาติโยมตังหลาย โทรศัพท์มากั๋นได้ละเน่อ ศรัทธาญาติโยม เบอร์โทรศัพท์ก็ 089-955-8998 อันนี้เบอร์โทรวัดหนองยาวเนาะ 089-955-8998 อันนี้เบอร์วัดหนองยาวเน่อ ศรัทธาญาติโยม ในต๋อนเมื่อเจ๊านี้ ศรัทธาญาติโยม อัน ตางเวียงป่าเป้านี่ฝนตกฝนอ่อยเน่อ ศรัทธาญาติโยม คลื่นก็อาจจะมีก๋านติดๆ ดับๆ พ่อง ก็ขอสุมาอภัยศรัทธาญาติโยม ซึ่งมันก็เป๋นเรื่องปกติ เพราะว่าเฮาต้านตังหลายนี่ จัดสถานีวิทยุนะ ตางอินเทอร์เน็ตเนาะ มันก็คงจะมีปัญหาอย่างอี้ เจริญปอน อ๋อ แม่แสงทอง สัญญาณชัดเจนก่อแม่ตังละปูน อ๋อ แม่ติดต๋ามตางเฟซก่อ ติดก้า ฟังตางวิทยุเนาะ ถ้าฟัง อ๋อ 98.75 วันนี้ไปตางใดพ่องวันนี้ โอ้ สาธุ โมทนาตวยเน่อ เอาละ โมทนา โมทนา อยู่ดีมีสุขนะแม่เน่อ เหมือนกั๋น เหมือนกั๋น แม่สายทอง เจริญปอน แหมนึ่งสาย เจริญปอน เออ ดับไปแหมแล้ว อ้าว มาแล้ว เจริญปอน กราบไหว้สาเจ้า ท่านพระมหา เป๋นใดพ่อง สัญญาณชัดเจนก่อ เจ้า ชัดเจนดี มาอยู่เดซอน เมืองปาน ลำปาง โอ้ ฝนตกก่อโยมแม่ตังปู๊น ตกตั้งแต่เมื่อคืนเต้าเดียวเจ้า ก็นั่นเนาะ สัญญาณมันก็ดับๆ ขาดๆ ไปพ่องนะโยมแม่เนาะ เจ้า เป๋นหยัง นิดๆ หน่อยๆ อันน่ะ แม่น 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 ละ สบายเจ้า วันนี้นะ เอาละ จะได้ก็โมทนาเน่อ อยู่ดีมีสุขเน่อแม่เน่อ สาธุ สาธุ เจริญปอน แหมนึ่งสาย 6055 เจริญปอน เจ้า ไหว้สาเจ้า โอ้ ป้าดา เจ้า ธรรมะเป๋นจาใดพ่องวันนี้ ใช่ วัวควายนี้ไม่ใช่ตัวแทนของความโง่ แต่เป็นโลโก้ของความอดทน แม่นละ ถูกต้อง ถูกต้อง บางคนนี่ก็ว่าเนาะ แม่น ใจ้ละ เป๋นสัญลักษณ์แห่งความอดทนและก็ความเพียรพยายามเนาะ เอาละ โมทนาเน่อป้าดาเน่อ สาธุ สาธุ หวังนี่ปะป้าดาหมั่นพ่องวันนี้นะ เจริญปอน โอ้ สัญญาณชัดเจนก่อโยมแม่ เจ้า ชัดเจนดี ฟังอยู่เน่อ เข้าใจ๋ธรรมะธรรมโมอยู่เนาะ เจ้า โมทนาโยมแม่เน่อ อยู่ดีมีสุขเน่อ เจ้า สาธุ สาธุ นะ แหมนึ่งสายโทรมา โยมแม่ปิดวิทยุตวยเน่อ ปิดวิทยุแล้วก็อู้โทรศัพท์เนาะ เอา เจริญปอน จากตางใด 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 จ๋ำได้ก้า สัญญาณชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี วันนี้ไปตางใดพ่องวันนี้ บ่ได้ไปตางใดเจ้า อ๋อ ไปไหนบ่ได้ บ่าเดี่ยวนี้นะ เจ้า เอาไปแอ่วตางเหนือตางใต้บ่ได้อะเนาะ เจ้า มันเป๋นโลกสุดวิสัยเจ้า เป๋นโลกสุดวิสัย เฮาก็อยู่กับตี้กับตางหั้นน่ะเนาะ เจ้า จะได้ขอหื้อแม่อัน มันอึดเจ้า จะได้ก็ขอหื้ออยู่ดีมีสุขนะโยมแม่เน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ ให้ก๋ำลังใจ๋แม่มาหาเน่อ เหมือนกั๋น เหมือนกั๋น สาธุ โมทนา 089-955-8998 นะ ถ้าจะได้แหมสักนึ่งสายเนาะ เจริญปอน โอ้ สัญญาณเป๋นจาใดพ่องตังปุ้น โอ้ ดี สัญญาณชัดเจนดีนะ ดีเนาะ ฟังกั๋นนักกั๋นหลายก่อ ศรัทธาญาติโยมตังปุ้นโยมแม่ เปิ้นได้โทรเนาะ บอกหื้อเปิ้นโทรมาหาพ่องเน่อ จะได้โมทนาเน่อ โมทนา โมทนา สาธุ โมทนา เอาละ ศรัทธาญาติโยม ปิดสายแต่เพียงเต้าอี้ก่อน วันนี้เตสน์ธรรมยาวไปหน่อย ธรรมสมัยบ่าเก่ามันตึงยาวเนาะ ศรัทธาญาติโยมเนาะ นะ เพราะฉะนั้นก็หวังว่าศรัทธาญาติโยมก็คงจะได้นำหลักธรรมกำสั่งสอนขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า นำไปประพฤติใจ๊หื้อเป๋นประโยชน์ต่อตนเองและก็ต่อสังคม นะ ศรัทธาญาติโยม ถ้าเฮาต้านตังหลายนำธรรมะกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ไปประพฤติปฏิบัติใจ๊แล้ว นะ ก๋ายวาจ๋าใจ๋ของเฮานั้นมันจะจุ่ม มันจะเย็น ประดุจดั่งน้ำฝนตี้มันตกลงมา มันสร้างความจุ่มเย็นหื้อกับร่างก๋ายชีวิตจิตใจ๋เฮานักน้อยเต้าใด หลักธรรมกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ฉันนั้น นะ ฉะนั้นในธรรมเปิ้นกล่าวเอาไว้แล้วเนาะ นะ